심장비대로 인한 강아지 기침, 대처 방법 상담. 수의학 박사 닥터엠의 강아지 119. 안녕하세요. 박사님, 12살 강아지 시추 여아를 키우고 있습니다. 강아지가 킥킥거리고 호흡수가 많아져 병원에 데려갔더니 심장이 비대해졌다고 합니다. 강아지 심장병이 발병한 상태라면서 심장 관련 영양제 먹이거나 심장약을 먹여야 한다고 하는데요. 심장약은 부작용이 있다고 해서 우선 영양제부터 먹이려고 합니다. 저희 강아지 심장병에 어떤 영양제를 먹여야 하는지 알려주시면 감사하겠고, 또 기침을 멈추거나 덜하게 하려면 어떻게 하는지도 알고 싶습니다. 감사합니다. 안녕하세요. 강아지 건강과 행복한 삶을 위해 노력하고 있는 수의학 박사 닥터엠입니다. 강아지 기침 때문에 동물병원에 데려가셨다가 예상치 못한 심장병 진단을 받게 돼 많이 놀라시고 또 걱정이 되실 것입니다. 하지만 강아지 심장병은 갑자기 심장마비가 오거나 빠르게 진행되는 경우는 많지 않기 때문에 지금부터 잘 관리해 주시면 강아지가 큰 문제 없이 지낼 수도 있는 질병입니다. 시추 같은 소형 품종 강아지 심장병은 좌심방과 좌심실 사이에서 심장이 박동할 때 여닫이 문 역할을 하며 혈액을 이동시키는 이천판에 문제가 생긴 이천판 폐쇄후 전증이 대부분인데요. 이천판에 문제가 생겨 여닫이가 원활하지 못하면 심장이 박동할 때 좌심방에서 좌심실로의 정상적인 혈액 이동에 문제가 생깁니다. 그리고 이런 상태가 지속되면 물리적 마찰을 받는 좌심방이 커져 결국 심장비대가 나타나는데요. 비대해진 심장이 호흡기도를 압박, 좁아지게 하면서 자극을 가하기 때문에 강아지가 기침을 하거나 호흡이 곤란해지는 것인데, 이때의 기침은 강아지가 캑캑거리며 마치 거위울음 같은 소리를 내는 마른 기침입니다. 질병이 더 진행되면 혈액이 좌심방에서 폐로 역류, 폐에 물이 차는 폐수종을 유발하는데요. 폐수종은 호흡기도 내 분비물을 증가시켜 자극을 가하기 때문에 강아지가 기침을 하는 것이며, 이때의 기침은 콧물이 비치는 스팡 기침입니다. 강아지 심장병은 발병하면 치료가 되지 않는 질병이라는 점이 문제인데요. 따라서 강아지 심장병은 치료한다라고 하지 않고 관리한다라고 합니다. 즉, 관리를 통해 질병의 진행을 억제하거나 늦추면서 기침, 호흡곤란, 졸도 등의 관련 증상을 완화해 강아지가 조금이라도 더 편안하게 지낼 수 있게 해줘야 하는 질병이 강아지 심장병인 것입니다. 심장약을 사용하시기 전에 우선 심장영양제로 관리를 해보시는 게 좋겠습니다. 심장약을 사용한다고 강아지 심장병이 치료되는 것이 아닌 반면 전해질 불균형이나 심부전 같은 치명적인 부작용이 발생할 수 있기 때문입니다. 강아지 심장병 관리법에는 식리관리, 비만관리, 기능성 영양제 급이, 그리고 심장약 사용 등이 있는데요. 미국에서의 조사 결과에 의하면 심장병을 조기에 발견해 적절한 관리를 해주면 강아지가 별 문제 없이 선수를 누린 경우도 많다고 하니 너무 걱정하지 마시고 앞으로도 잘 관리해 주시면 좋겠습니다. 닥터엠 시리즈 심장영양제는 세 종류가 있는데요. 질병의 진행 단계와 관련 임상 증상에 맞는 제품을 사용하셔야 최대의 효과를 보실 수 있습니다. 우선 강아지 기침이 마른 기침이냐 아니면 콧물이 비치는 스판 기침이냐가 중요한데요. 마른 기침이라면 심장영양제는 닥터엠 하트 골드가 적합한 제품이고, 폐수종으로 콧물이 비치는 스판 기침이라면 민들레잎에 의한 안전한 천연 이뇨작용이 포함된 닥터엠 하트 플래티늄이 적합한 제품인데, 현재 강아지 기침은 마른 기침으로 보여 닥터엠 하트 골드가 적합한 제품입니다. 그리고 강아지 기침이 심한 상태라면 심장영양제와 함께 호흡기 영양제 닥터엠 RT 골드를 함께 먹이시는 게 좋겠습니다. 심장비대로 인한 기침은 심장영양제 또는 심장약을 사용해도 바로 멈추지 않아서인데요. 비대해진 심장이 작아지지는 않기 때문입니다. 하지만 심장이 커지는 것을 늦추거나 막아주면 호흡기도가 스스로 적응해 기침이 완화되기 때문에 시간이 걸리는데요. 반면에 호흡기 영양제 닥터엠 RT 골드는 원인과 관계없이 강아지를 기침이나 호흡 곤란의 불편으로부터 빠르게 편안하게 해줄 수 있는 제품입니다. 감사합니다. 지금까지 강아지 건강과 행복한 삶을 위해 노력하는 수의학 박사 닥터엠이었습니다.